ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ ᱰᱮᱝᱜᱩ ᱟᱡᱟᱨ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱵᱟᱹᱲᱛᱤ ᱤᱫᱤᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱪᱤᱱᱛᱟᱹ ᱦᱚᱸ ᱵᱟᱹᱲᱛᱤᱜ ᱠᱟᱱᱟ ᱱᱤᱛᱚᱜᱟᱜ ᱚᱠᱛᱚ ᱨᱮ᱾ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱭᱛᱮ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱦᱚᱸ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱮᱥᱮᱨ ᱟᱭᱢᱟ ᱵᱟᱹᱲᱛᱤᱜ ᱠᱟᱱᱟ᱾ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱡᱟᱦᱟᱸ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱡᱷᱚᱛᱚ ᱛᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱞᱮᱠᱷᱟ ᱥᱤᱵᱟᱹᱲ ᱦᱚᱪᱚ ᱨᱮᱱᱟᱜ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ, ᱚᱱᱟ ᱦᱚᱸ ᱵᱟᱹᱲᱛᱤ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱤᱱᱤᱡ ᱢᱮᱭᱚᱨ ᱱᱚᱣᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫ ᱛᱟᱦᱮᱱᱮ, ᱵᱟᱞᱤ, ᱦᱟᱣᱲᱟ ᱟᱨ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱱ ᱡᱷᱚᱛᱚ ᱠᱟᱣᱩᱱᱥᱤᱞᱚᱨ ᱠᱚ ᱢᱤᱫ ᱞᱮᱠᱟᱛᱮ ᱟᱸᱫᱮ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟᱭ᱾ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟᱭ, ᱡᱩᱫᱤ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱱᱚᱣᱟ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱟᱨ ᱵᱟᱝ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱥᱤᱵᱟᱹᱲ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟ ᱠᱚ, ᱩᱱᱠᱩ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱤᱫᱤ ᱠᱚᱢᱟ, ᱟᱨ ᱡᱟᱦᱟᱸ ᱡᱟᱭᱜᱟ ᱠᱚᱨᱮ ᱚᱸᱡᱽᱨᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱟᱨ ᱚᱠᱟ ᱠᱚᱨᱮ ᱚᱸᱡᱽᱨᱟ ᱫᱟᱜ ᱢᱤᱫ ᱴᱷᱮᱱ ᱰᱟᱵᱽᱨᱟ ᱠᱟᱛᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ, ᱚᱱᱟ ᱠᱚᱦᱚᱸ ᱩᱥᱟᱹᱨᱟ ᱥᱟᱯᱷᱟ ᱦᱩᱭᱩᱜ ᱢᱟ ᱢᱮᱱᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱯᱷᱤᱨᱦᱟᱫ ᱦᱟᱹᱠᱤᱢ ᱮ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱞᱮᱫᱼᱟ᱾ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱠᱷᱚᱱ ᱥᱚᱱᱛᱚᱨᱚᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱪᱮᱫ ᱞᱮᱠᱟ ᱦᱤᱥᱟᱹᱵ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱦᱩᱭᱩᱜᱼᱟ, ᱯᱟᱹᱣᱲᱤ ᱞᱟᱦᱟ ᱦᱩᱭᱩᱜᱼᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱠᱟᱣᱩᱱᱥᱤᱞᱚᱨ ᱠᱚᱦᱚᱸ ᱢᱤᱫ ᱞᱮᱠᱟᱛᱮ ᱟᱸᱫᱮ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚ ᱛᱟᱦᱮᱱᱮ᱾ ᱱᱤᱛᱚᱜ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱴᱚᱴᱷᱟ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ, ᱵᱟᱡᱟᱨ ᱥᱩᱨ ᱥᱩᱯᱩᱨ ᱴᱚᱴᱷᱟ, ᱚᱱᱟ ᱠᱚᱨᱮ ᱡᱟᱹᱥᱛᱤ ᱰᱮᱝᱜᱩ ᱨᱮᱱᱟᱜ ᱮᱥᱮᱨ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ সারা বিশ্বে, মানে আমাদের ইকুয়েটরে, বিশ্বের এই দিকটা পুরোটাই খুব ডেঞ্জারাস অবস্থা এবার হয়েছে। তার কারণ সিঙ্গাপুরে আধুনিক শহরে 5000 ডেঙ্গি হতো, এবার সেখানে 37,000 ডেঙ্গি হয়েছে। অন্য অন্য শহরেও, পাশাপাশি শহরগুলো যেরকম ঢাকা, মায়ানমার, মানে এই ওয়েদারটা যেখানে যেখানে আছে, সেখানেও কিন্তু ডেঙ্গির প্রবণতাটা খুব বেশি। সেই তুলনায় কলকাতায় ডেঙ্গির প্রভাবটা কম, কিন্তু আমাদের হাত ধরে বসে থাকলে হবে না। আমরা তাই সবাই পথে নেমেছি, পুরো পৌরসভা পথে নেমেছে। আমাদের মিউনিসিপ্যালিটি বিভিন্ন যারা বালি, হাওড়া, উত্তরপাড়া, এদিকে দক্ষিণ রাজপুর, সোনারপুর, এদিকে আপনার ব্যারাকপুর থেকে আরম্ভ করে সব মিউনিসিপ্যালিটিকেই নামানো হয়েছে এবং কেএমডিএর স্পেশাল টিম নামানো হয়েছে, যেখানে জল জমা, নর্দমা হয়তো পরিষ্কার হয়নি, তিনটে মিউনিসিপ্যালিটির মাঝখানে সেগুলোকে পরিষ্কার করা, এই সবগুলো আমরা করছি। কিন্তু নর্দমার জলে ডেঙ্গির মশা হয় না, ডেঙ্গির মশা ফ্রেশ ওয়াটারে হয়, অর্থাৎ বাড়ির ওপরে টবের জলেই কিন্তু ফ্রেশ ওয়াটার। এবার যেটা সবথেকে আমাদের ভয় লাগছে, সেটা হচ্ছে ডেন 3-র জন্য ভয় লাগছে। ডেঙ্গি হয় প্রত্যেক বছর, আমাদের কিছু ওষুধ আছে আমাদের, কিন্তু চিকিৎসার প্রোটোকলই ডেন 3-তে নেই, যেটা গভর্নমেন্ট অফ ইন্ডিয়া এখনও বানায়নি, কারণ ভারতবর্ষে এর আগে হয়নি, সিঙ্গাপুরে হয়েছে। তাহলে গভর্নমেন্ট অফ ইন্ডিয়াকে সিঙ্গাপুর থেকে চিকিৎসার প্রোটোকল নিয়ে এসে ইমিডিয়েটলি আমাদের রাজ্যগুলোকে দিয়ে দিতে হবে। করে কোভিডের সাথে বন্ধুত্ব করেছে, নালে হঠাৎ করে অক্সিজেন লেভেলটা কম হচ্ছে কেন? ডেঙ্গি হয়েছে, তাতে অক্সিজেন লেভেল কম হবে তো? ডেঙ্গির তো নর্মাল হচ্ছে যে আমাদের প্লেটলেট কম হচ্ছে, প্লেটলেট দিয়ে দিলাম, আবার হু হু করে প্লেটলেট উঠে গেল। এটা কমন, যদি কোনো অন্য শরীরে অসুবিধা না থাকে। কিন্তু একটা বাচ্চার আমি পরশু দিন ভর্তি করিয়েছি, সরি, কালকে ভর্তি করিয়েছি, তার অন্য কোনো সমস্যা নেই, হঠাৎ করে তার এটা কমে যাচ্ছে, অক্সিজেন লেভেলটা কমে যাচ্ছে। এইটা একটা ডেঙ্গিতে ভর্তি হয়েছে, চেরিং ক্রসে আমি রাত্রিবেলা ভর্তি করেছি কালকে, হ্যাঁ, কালকে।